ตัวผู้ก่อหวอดครับ นี่ตัวเมียทันได้ไข่ครับตัวนี้ ทันได้รัดกัน เดี๋ยวไปเจาะเบิ่งครับ หนึ่ง สอง สาม สี่ ห้า หกคอก ผมรัดไว้นะ ว่าได้ไข่ไป ดูเลย ไปเจาะเบิ่ง นี่ มันบ่เห็นครับ มันบ่ไข่ ตัวเมียยังบ่ไข่ครับ ยังบ่ไข่ ปิดไว้ก่อน คอกนี้เป็นตะวันออกครับ เนี่ย ไข่แล้วครับ ไข่ชัดเจนเลย เพราะว่าไข่มันอยู่นอกหวอด หวอดจังซี่ พ่อเขาอยู่ครับ เกี่ยวแม่อยู่เกี่ยว คู่นี้ที่ผมได้มาจาก เพิ่นเอามาให้คู่หนึ่งครับ เอาที่พ่อไว้ได้ไข่แล้วครับ เดี๋ยวตัวเมียออกครับ มาจากทุ่มสองทุ่ม ได้ไข่แล้วครับ มีสองตัวนี่ล่ะ โอ้ย อยากได้ลูกมันหลายครับ ปลาตะวันออกเลยครับนี่ เพิ่นสอนปลาสอนมา ตัวอีกนี่คู่หนึ่ง โอ้ อันนี้ก็ได้แล้วครับ อันนี้ก็ได้แล้ว นี่ครับ พ่อเขา ปลาใหม่เด้ครับนี่ นี่มาอะไรกับตัวเมียอยู่นี่ เดี๋ยวผมจะเอาตัวเมียออกแล้วครับนี่ แบบนี้บ่ได้แล้ว ไข่มันหลายแล้ว เต็มแล้วนี่ คอกหนึ่ง อันนี้ก็ได้แล้วครับ เนี่ย ขาวๆ อันนี้ก็พ่อบักนางฟ้าผมนะครับนี่ ได้แล้ว อีกคู่หนึ่ง อันนี้ทันได้ไข่หรอกครับนี่ กำลังอันนี้กันอยู่นี่ เดี๋ยวเบิ่งคืนอีกนะครับ ประมาณ 2-3 ทุ่มมาเบิ่งอีก อันนี้รัด นี่ โอ้ อันนี้ก็ไข่แล้วครับ ไข่แล้ว อันนี้ก็ปลาใหม่เด้อครับพ่อ น่ะ ไล่ตัวเมียอยู่ แล้วสิได้เอาออกแล้วครับ นี่แหละครับผม บรรยากาศแบบฝนตกมื้อสองมื้อเนี่ย รัดเลยเหรอครับ ไข่ มารัดอยู่คู่หนึ่ง สองคู่ เดี๋ยวถ้าเบิ่งอีกคืนนี้ครับ แล้วเนี่ยผมสิเอาตัวเมียออกแล้ว เดี๋ยวมันสิช้ำหลายครับ เพราะว่าเขาไข่แล้วนี่ นี่ ปลาป่าตะวันออกนะครับเนี่ย ที่ทะนุถนอมอย่างดีเลยครับ อยากได้ลูกเขา ต้องพ่อต้องแม่เลยครับนี่ ปลาสอนมา นี่แม่เขามาแอบอยู่นี่แล้ว เดี๋ยวผมเอาออกเลยดีกว่านะครับผม เดี๋ยวเอาออก เดี๋ยวเอาออกเลย เดี๋ยวหาแนวตักก่อน อยู่ไสเนาะ นี่ได้แล้ว ได้แล้ว ได้แล้ว ออกเลยนะครับ โอ้ ห่วย บ่ไหวได้แบบนี้ ออกเลยครับ มีซ้ำหลาย แม่เขา ตัวมันใหญ่ครับ เนี่ย หม่องเขาอยู่นี่ ในโอ่งนี่ครับ ผมไว้นี่ ตัวเมีย พักฟื้นอยู่นี่ นี่ครับ ได้ เดี๋ยวไว้ทับอีกครับ อยู่นี้ เดี๋ยวมันไล่แล้วมันบ่ดีครับ นี่ก็ไข่เต็มแล้ว มันไล่แล้ว ตรงนี้ไปอยู่มุมพุ้นแล้ว เอาออกได้ครับนี่ แวบ ออกมาเลยครับ นี่ พ่อเขาเบิ่งครับบัดนี้ พ่อเขาเบิ่งไข่ ครับ อันนี้ยังครับ ยัง เอ้ ผมบ่แน่ใจเรื่องแบบนี้เนาะ น่าสิไข่แล้วล่ะ เดี๋ยวแป๊บหนึ่ง เอาชัวร์ๆ กันครับ เอาเนี่ย ชัวร์ๆ แล้วนี่ แต่ว่าแม่อยู่นั่น ผมว่าเขาสิไข่อีกอยู่บ่ เพิ่มอีกอยู่ อาจสิเพิ่มอีกได้ครับ เดี๋ยวเอาไว้กัน ถ้าได้ไข่เพิ่ม แล้วตัวนี้ผมว่าบ่ไข่แล้วล่ะ ตัวเมียออกก่อนครับ ตัวเมียออกก่อน เนี่ย ปล่อยครับ แบบตัวใดมันอยู่ใต้วอร์ดเนี่ย ผมว่านี่ไข่เพิ่มอยู่นะ เนี่ยครับ เขาแล่นมาใต้วอร์ดจังซี้ นี่เฮาออกแล้ว พ่อเขาสิอยู่ตกไข่ตลอดเด้ครับ ไข่บ่ดกครับนี่ ตัวน้อย แม่ใหม่พ่อใหม่มั้ง ส่วนตัวนี้ยังครับ รอนะครับ รอ รอครับ รอ อันเนี้ยออกมาแล้ว เฮ้ย ผมจำได้บ่ ตัวเดียวเนี่ย ตัวนี้ออกแล้วนะครับ ตัวนี้ยัง นี่ก็ยังครับ นี่ออกแล้ว ปลาตะวันออกแล้ว เหลือหนึ่ง สอง สามคอกครับ ท่านเดียวออก โอเคครับผม ครับ เดี๋ยวรอเบิ่งผลผลิตเขาครับ ว่ามันสิแบบเหลือรอดหลายปานใด ออกจากไข่มานะครับผม ครับ ขอบคุณครับ ติดตามสั้นๆ ครับ คลิปมื้อนี้ พอไว้รู้เรื่องเลยครับ คืนเดียว ฝนตก อากาศหนาวนี่ หนาฝน 2-3 มื้อครับ วันอาทิตย์ก็ตกเบิดมื้อ มื้อนี้ก็ตกอีก ปลาก็รัด เปอร์เซ็นต์รัดหลายครับ โอเคครับผม ขอบคุณครับ ติดตามครับผม